ఫ్రెండ్స్, నేను మీ TeluguTechTuber-Unboxings. సో ఈరోజు మనం అన్బాక్స్ చేయబోయేది బోల్ట్ ఆడియో ProBass థండర్ వైర్లెస్ హెడ్సెట్ అండి. సో దాని స్పెసిఫికేషన్ చూద్దాం. ఫస్ట్ ఆఫ్ ఆల్ ఇది 40mm డ్రైవర్స్ యూస్ చేశారంటున్నారు అండ్ బ్లూటూత్ 5.0తో వస్తుంది అండ్ AUX సపోర్ట్ కూడా ఉంటుందన్నమాట. 10 hours ప్లే టైం వస్తుంది అంటున్నారు అండ్ IPX5 వాటర్ రెసిస్టెంట్తో వస్తుంది అండ్ ప్రోటీన్ లెదర్ ప్యాడింగ్ యూస్ చేశారంటున్నారు. సో ఒకసారి బాక్స్ మీద కూడా ఏమో మెన్షన్ చేస్తారో చూద్దాం. అండ్ టాప్లో చూస్తే మీకు బోల్ట్ ఆడియో మెన్షన్ చేశారు అండ్ బాటంలో చూస్తే మీకు థండర్ వర్షన్ మెన్షన్ చేశారు అండ్ వికీ కౌశాల్ది బ్రాండ్ అంబాసిడర్ మెన్షన్ చేశారు అండ్ అలాంగ్ విత్ పిక్చర్ అండి ఇక్కడ. అండ్ లోపల హెడ్సెట్ కూడా ఎలా ఉంటుందని ఇక్కడ మెన్షన్ చేశారు ఫోటో. సో రైట్ సైడ్ చూస్తే మనకి లోపల హెడ్సెట్ ఎలా ఉంటుందని మెన్షన్ చేశారు అలాంగ్ విత్ బోల్ట్ ఆడియో అని చెప్పి టెక్స్ట్ ఉందండి ఇక్కడ. అండ్ లెఫ్ట్ సైడ్ చూస్తే బోల్ట్ ఆడియో అని ఉంది అండ్ టాప్లో చూస్తే మనకి ఎక్స్ట్రా బాస్ అని చెప్పి అండ్ బిల్ట్ ఇన్ మైక్ అని చెప్పి HD బాస్ యూస్ చేశారని చెప్పి 1 year వారంటీ అండ్ బిల్ట్ ఇన్ మైక్రో ఫోర్స్ యూస్ చేశారని చెప్పి ఉంటుంది. అండ్ బాటంలో పెద్ద ఇన్ఫర్మేషన్ అయితే ఏం లేదు. అండ్ బ్యాక్ సైడ్ చూస్తే మనకి మ్యానుఫ్యాక్చర్ ఇన్ఫర్మేషన్ మెన్షన్ చేశారు అండ్ మేడ్ ఇన్ చైనా అండి ఇది. అండ్ MRP వచ్చేసరికి 3,999 ఉంది. సో మనకి అమెజాన్లో ప్రజెంట్ ఇది 999కి ఉంది ప్రజెంట్, అరౌండ్ 1,000 రూపీస్కి. సో ఒకసారి బాక్స్ ఓపెన్ చేసి లోపల ఏమేమి కంటెంట్ ఇచ్చారో చూద్దాం. సీల్ బ్రేక్ చూద్దాం. సో లోపల ఇలా ఉంటుందండి. సో ఇది హెడ్సెట్. సో ఒకసారి పక్కన పెడదాం దీన్ని. అండ్ లోపల చూస్తే మనకి టైప్ A to USB రెగ్యులర్ USB కేబుల్ అండి ఇది ఒకటి ఇచ్చారు. అండ్ 3.5mm to 3.5 కేబుల్ ఒకటి ఇచ్చారు. అండ్ కొంచెం పేపర్ వర్క్ ఉంది. సో ఇది యూజర్ మాన్యువల్ అండి. సో పెద్ద ఇన్ఫర్మేషన్ అయితే ఏం లేదు. సో ఇదొకటి. అండ్ ఇది వారంటీ కార్డ్ అండి, 1 year వారంటీతో వస్తుంది. అండ్ ఖచ్చితంగా రిజిస్టర్ చేసుకోండి, వారంటీ అప్లికబుల్ అవుతుంది. రిజిస్టర్ చేసుకోకపోతే వారంటీ అప్లికబుల్ అవ్వదు. అండ్ ఏమైనా ప్రాబ్లం ఉన్నా కూడా మనం పే చేయాల్సి వస్తుంది. సో హెడ్సెట్ చూస్తే మనకి ఈ విధంగా ఉందండి. సో లెఫ్ట్ సైడ్ చూస్తే మనకి బోల్ట్ ఆడియో అని చెప్పి మెన్షన్ చేసింది అండ్ రైట్ సైడ్ సేమ్ అంతే ఉందండి, బోల్ట్ ఆడియో మెన్షన్ చేసింది. అండ్ ఎక్స్టెన్షన్ వచ్చేసరికి మనకి ఇది ప్లాస్టిక్ బిల్డ్తో వస్తుందండి ఇది ఎక్స్టెన్షన్ అది. సో డ్యూరబిలిటీ వైజ్ అంత హెవీగా మెటల్ వచ్చినంత క్వాలిటీ డ్యూరబిలిటీ అనేది ప్లాస్టిక్ రాదు. సో బట్ పర్వాలేదు, కొంచెం ప్లాస్టిక్ క్వాలిటీ కొంచెం బెటర్గానే ఉంది, మరి చీప్ క్వాలిటీ ప్లాస్టిక్ అయితే కాదు. అండ్ అంతా ప్లాస్టిక్కే వస్తుంది మనకి. అండ్ లోపల వచ్చేసరికి హార్డ్ లెదర్ యూస్ చేస్తారు మనకి ఇక్కడ కుషన్. అండ్ స్ట్రెచబుల్ కూడా పర్వాలేదు, బాగానే ఉంది. అండ్ ఇది రైట్ ఇండికేషన్ అండి, లెఫ్ట్ ఇండికేషన్ ఇక్కడ ఉంది మనకి. అండ్ ఇది లెదర్ ప్యాడింగ్ యూస్ చేశారు. ప్యాడింగ్ కూడా పర్వాలేదు, బాగానే ఉంది కుషన్ అనేది. ఓకే. అండ్ నెక్స్ట్ లెఫ్ట్ సైడ్ కింద బాటమ్ చూస్తే మనకి ఇక్కడ ఒక మైక్ ఉంది అండ్ 3.5mm ఆడియో జాక్ అండి ఇది అండ్ USB ఛార్జింగ్ పర్పస్ అండ్ LED ఇండికేషన్ అండి. అండ్ ఇక్కడ వచ్చేసరికి మనకి వాల్యూమ్ అప్ అండ్ డౌన్ బటన్స్ అండ్ ఇది మోడ్ చేంజ్ చేసుకుంటానికండి అండ్ పవర్ అండ్ బటన్ కూడా ఇదే. అండ్ రైట్ సైడ్ దానికైతే మనకి ఇక్కడ ఏం మెన్షన్ చేయలేదు రైట్ సైడ్ దానికి. సో ఓవరాల్ ఇది ఒకసారి మనం మొబైల్ పేర్ చేసి చూద్దాం కనెక్టివిటీ ఎలా ఉంది అనేది. బ్లూటూత్ ఫస్ట్ టర్న్ ఆన్ చేద్దాం. పవర్ అని చెప్పి వాయిస్ వచ్చింది అండ్ పేరింగ్ మోడ్లోకి వెళ్ళిపోయింది. సో కనెక్టివిటీ ఎలా ఉందో చూద్దాం. ఇక్కడ బోల్ట్ ఆడియో ProBass అని చెప్పి మెన్షన్ చేసింది. సో కనెక్ట్ చేద్దాం. సో కనెక్ట్ అయిందండి. సో ఒకసారి దీన్ని మనం ఒక 2 days యూస్ చేసి అండ్ ఆడియో క్వాలిటీ ఎలా ఉంది, సో గేమింగ్ పనికి వస్తుందా లేదా. సో జనరల్గా హెడ్సెట్ అయితే నేను రికమెండ్ చేయను, బట్ ఒకసారి టెస్ట్ చేసి చూద్దాం, గేమింగ్ టెస్ట్ కూడా. సో దీన్ని యూస్ చేసి నేను మీకు ప్రోస్ అండ్ కాన్స్ గురించి ఎక్స్ప్లెయిన్ చేస్తాను నెక్స్ట్ వీడియోలో. హాయ్ ఫ్రెండ్స్, ఐమ్ బ్యాక్ అగైన్.
సో నేను ఆల్మోస్ట్ 1 డే నుంచి యూస్ చేస్తున్నానండి. సో ఈవెన్ డిఫరెంట్ ట్రై చేశాను. ఈవెన్ డిఫరెంట్ మ్యూజిక్ కానీ అండ్ గేమింగ్ కూడా ట్రై చేశాను. సో ఇప్పుడు దీని ప్రోస్ అండ్ కాన్స్ గురించి మాట్లాడుకుందాం. 2 కలిపి చెప్పేస్తానండి. సో ఫస్ట్ మాట్లాడుకోవాల్సిన డిజైన్ వైజ్ నాకు అంత గొప్పగా అయితే అనిపించలేదు. అలా అని చెప్పి మరీ చీప్ లుక్ అయితే లేదు. బట్ యావరేజ్ అండి. సో సో నాకు డిజైన్ వైజ్ యావరేజ్ అని అనిపించింది ఓవరాల్గా. సో నెక్స్ట్ మాట్లాడుకోవాల్సింది బిల్డ్ క్వాలిటీ వైజ్ ఇది మీరు చూస్తే మీకు ప్లాస్టిక్ మరీ అంత మంచి ప్రీమియం లుక్ అయితే లేదు. ఈవెన్ ఆ ప్లాస్టిక్ అంత క్వాలిటీ కూడా అనిపించట్లేదు. డ్యూరబిలిటీ వైజ్ నేనైతే గ్యారంటీ ఇవ్వలేను. లాంగ్ డ్యూరబిలిటీ అయితే కష్టం కొంచెం. బట్ షార్ట్ టర్మ్లో మాత్రం యూస్ చేసుకోవచ్చు ఈజీగానే బాగానే ఉంటుంది. లేదు రెగ్యులర్గా యూస్ చేయనంటే మాత్రం కళ్ళు మూసుకొని తీసుకోవచ్చండి. బిల్డ్ క్వాలిటీ వైజ్ మరీ అంత ఓవరాల్ పర్వాలేదు ఈ బడ్జెట్లో. సో ఈవెన్ బటన్ రెస్పాన్స్ కూడా మనకి బాగానే ఉంది. పర్వాలేదు బటన్ రెస్పాన్స్ కూడా బెటర్. నేనైతే సజెస్ట్ చేసేది దీనిలో ఆపరేట్ చేయడం కంటే మొబైల్ ఆపరేట్ చేసుకోవడం బెటర్ అనేది. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సిన సౌండ్ క్వాలిటీ అండి. సౌండ్ క్వాలిటీ వైజ్ ఏదైనా మిడ్స్ కానీ హైస్ కానీ వోకల్స్ కానీ ట్రబుల్స్ కానీ ఇవి మొత్తం మీకు బ్యాలెన్స్డ్గా ఉంటుంది. అండ్ బేస్ మాత్రం కొంచెం ఫ్లాట్ ఉంటుందండి. అలా అని చెప్పి బ్యాలెన్స్డ్ కాదు, అది మరీ ఓవర్ ఫ్లాట్ కాదు, బ్యాలెన్స్ ఫ్లాట్కి మధ్యలో ఉంటుంది. అంటే లైక్ వోకల్స్కి ట్రబుల్స్కి సంవాట్ సపోర్ట్ ఇస్తుంది అనమాట. బేస్ అయితే ఉంది, అలా చెప్పి లేదని కాదు, ఉంది. బట్ మరి అంత హెవీగా లేదు, పంచీ కాదు, అలా ద సేమ్ టైం బ్యాలెన్స్ కూడా కాదు, సంవాట్ నియర్ బై బ్యాలెన్స్ అండి ఇది బేస్ వైజ్. ఓవరాల్ పర్వాలేదు ఈ బడ్జెట్లో సౌండ్ క్వాలిటీ వైజ్. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సింది బ్యాటరీ అండి. సో వాళ్ళు చెప్పింది మనకి అప్ టు 10 hours. నాకైతే అంత గొప్పగా అయితే బ్యాటరీ రాలేదు. అండ్ మ్యాక్సిమం నేను రికమెండ్ చేసేది విత్ వైర్ అండి. విత్ వైర్ యూస్ చేసుకొని చాలా బెటరు. కీప్ ఆన్ ఛార్జింగ్ పెట్టే కంటే మీకు కంటిన్యూస్గా. సో బెటర్ వైర్ యూస్ చేసుకోవడం బెటర్ నా సజెషన్. బ్యాటరీ విషయంలో నేనైతే డిసప్పాయింట్ అయ్యాను వితౌట్ వైర్. అండ్ నెక్స్ట్ మాట్లాడుకోవాల్సింది లెదర్ ప్యాడింగ్ అండి. ఈ లెదర్ ప్యాడింగ్ కూడా పర్వాలేదు, కానీ లాంగ్ డ్యూరబిలిటీ రాదండి. ఇది వెరీ సాఫ్ట్ ఉంది అండ్ వెరీ డెలికేట్ కూడా. సో ప్యాడింగ్ విషయంలో నేనైతే అంత గొప్పగా అయితే లేదని అనుకుంటున్నాను నా సైడ్ నుంచి. అండ్ ఫైనల్గా మాట్లాడుకోవాల్సింది గేమింగ్ అండి. సో వితౌట్ హెడ్సెట్ వితౌట్ వైర్ అయితే నేను రికమెండ్ చేయను, కానీ విత్ వైర్ గేమింగ్ మాత్రం నేనైతే రికమెండ్ చేస్తాను. చాలా బాగుంది. నేను ఎవ్రీథింగ్ నేను ఈజీగా నోటీస్ చేస్తాను, ఫుడ్ స్టెప్స్ కానీ ఈచ్ అండ్ ఎవ్రీథింగ్ చాలా బాగుంది. ఈవెన్ నేను ఆల్రెడీ ఒక చిన్న క్లిప్ అయితే రికార్డ్ చేశాను గేమింగ్ది. సో పాసిబిలిటీ ఉంటే నేను క్లిప్ అనేది యాడ్ చేస్తాను మీకు నెక్స్ట్ పాసిబిలిటీ ఉంటే. సో ఇది ఓవరాల్గా నేను దీనిలో గమనించిన ప్రోస్ అండ్ కాన్స్ అండి. సో ఫైనల్గా తీసుకోవచ్చా లేదా అంటే నేను పర్చేస్ చేసింది 999 అండి. సో 999 రూపాయలు ఈ బడ్జెట్లో తీసుకోవచ్చా లేదా. ఈవెన్ స్టిల్ ఇన్ అమెజాన్లో ఇప్పటికీ అది నా 999 బడ్జెట్లోనే ఉంది సేల్లో. సో ఈ బడ్జెట్లో తీసుకోవచ్చా లేదంటే నేనైతే తీసుకోవచ్చనే చెప్తాను. సో అన్నీ ఆల్మోస్ట్ బాగానే ఉన్నాయి. అండ్ హెవీ బాస్ లెదర్నెస్ కానీ అసలు క్లియర్ సౌండ్, కొంతమంది క్లియర్ సౌండ్ ఉంటుంది, బాస్ కాదు క్లియర్ సౌండ్ ఇష్టపడే వాళ్ళు ఉంటారు కొంతమంది. అంటే ఎవ్రీథింగ్ బ్యాలెన్స్డ్గా ఉండాలి, ఓవర్ హార్డ్ ఉండకూడదు, ఓవర్ బేస్ బూస్టింగ్ ఉండకూడదు అనుకునే వాళ్ళు కొంతమంది ఉంటారు. సో అలాంటి వాళ్ళకి కూడా నేను రికమెండ్ చేయను. అండ్ ఎక్కువ ట్రావెల్ చేసే వాళ్ళకి కూడా రికమెండ్ చేయను దీన్ని. అండ్ విత్ వైర్ అయితే యూస్ చేసుకోవచ్చు, వితౌట్ వైర్ మాత్రం ట్రావెల్ చేసే వాళ్ళకి రికమెండ్ చేయను. సో సింపుల్గా చెప్పాలంటే ఈ బడ్జెట్లో కళ్ళు మూసుకొని తీసుకోవచ్చండి. సో నాకైతే నచ్చింది ఈ బడ్జెట్ వైజ్. సో ఇఫ్ ఇన్ కేస్ బడ్జెట్ ఇంక్రీజ్ అయింటే మాత్రం ఖచ్చితంగా రికమెండ్ చేయను నేను. సో ఈ బడ్జెట్లో నాకైతే నచ్చింది. అండ్ ఇది బోల్ట్ ఆడియో ProBass థండర్ వైర్లెస్ హెడ్సెట్ అన్బాక్సింగ్ అండ్ ఫుల్ రివ్యూ. అండ్ నెక్స్ట్ అన్బాక్సింగ్ మళ్ళీ కలుద్దాం. థ్యాంక్ యూ.